أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. السلام عليكم ورحمة الله وبركاته. ލޮބެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ ހޯމަ ދުވަހެއްގެ ރޭ ޢިޝާ ނަމާދަށްފަހު މި މިސްކިތުގަ ކުރިއަށް މި ގެންދަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ ގުޅުން ހުރި ދަރުސްތަކެއް. އެގޮތުން ޞަޙީޙު ބުޚާރީގެ މުޚްތަޞަރުގެ ޝަރަޙަ އަޅުގަނޑުމެން މިހާރު ކުރަމުން މިދަނީ. ވޭތުވެދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނީ 24 ވަނަ ޙަދީޘާ ބެހޭ ގޮތުން، މުޚްތަޞަރުގަ ޖަމާ ކުރައްވާފަވާ ތަރުތީބުން. މިރޭ އަޅުގަނޑުމެން މި ފަށަނީ 25 ވަނަ ޙަދީޘުން. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ކިތާބުލް އީމާންގަ ގެންނަވާފަވާ ބާބެއް، މި ބާބަކީ باب من قال الإيمان هو العمل. އީމާން ކަމަކީ އެއީ ޢަމަލު ކުރުމެއް. މީ އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާ. އީމާން ކަމަކީ ޢަމަލުން ދެއްކޭނެ އެއްޗެއް. އެއްގޮތަކީ ހިތުގަ ޤަރާރުކުރުން، އެއީ ހިތުގެ ޢަމަލެއް. ދުލުން އިޤްރާރުވުން، އެއީ ދުލުގެ ޢަމަލެއް. އަދި އަޅުގަނޑުމެންގެ ގުނަވަންތަކުން ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ފަރާތުން އީމާންކަން ތަމްސީލުކޮށްދޭ އެންމެހާ ޢަމަލުތަކެއް. އެހެންވީމާ، އަޅުގަނޑު ކުރިން ވެސް ދަންނަވަން، މިއީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ފިޤުހަކީ، އެކަލޭގެފާނުގެ ތަރާޖުމެއް ނުވަތަ އެކަލޭގެފާނުގެ ތަބުވީބާތުގަ ބަޔާން ކުރައްވާފަވާ ބަޔާން ކުރެއްވުމެއް. އެހެންވީމާ، އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މިތަނުގަ އެކަލޭގެފާނު މި ޙަދީޘުން ނަންގަވާ ފިޤުހު އެ ބަޔާން ކުރައްވަނީ، باب من قال الإيمان هو العمل. އީމާން ކަމަކީ ޢަމަލެއް. އެހެންވީމާ، މުރްޖިއާއިންނާ ޚިލާފަށް އެބައިމީހުންގެ ޢަޤީދާގަ އީމާންކަމުގެ ތެރެއަށް ޢަމަލެއް ނުވަންނާނެ. އެހެން މީހަކު އީމާންކަމުގެ ދަޢުވާ ކުރުމަށްފަހު އޭނަ ކޮންމެފަދަ ޢަމަލެއް ކުރިކަމުގަ ވިޔަސް، އޭނާ އިސްލާމް ދީނުން ބޭރުވެގެންނެއް ނުދާނެ މުރްޖިއާއިންގެ ޢަޤީދާގަ. އެހެންނަމަވެސް އެއީ އަޅުގަނޑުމެން ދަންނަން ވާނެ އަހުލުއްސުންނަ ވަލްޖަމާޢަތު ޢަޤީދާއެއް ނޫން، އަދި ޤުރުއާނާ ސުންނަތުގެ ޞަރީޙަ މަފްހޫމެއް ވެސް ނޫން. އެހެން އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ބަޔާން ކުރައްވަނީ ވަރަށް ޞަރީޙަކޮށް ވިދާޅުވުމުގެ ގޮތުން، من قال الإيمان هو العمل. މި ބާބަކީ މީ އީމާންކަމަކީ އެއީ ޢަމަލު ކަމަށް، ނުވަތަ މުޅި އީމާންކަމަކީ ވެސް ހަމަ ޢަމަލުން ދައްކުވައިދެވޭނެ ކަމެއްކަމުގެ މައްޗަށް ބުނާ، ނުވަތަ އެކަމުގެ މައްޗަށް ދެކެވަޑައިގަންނަވާ ފަރާތްތަކުގެ ބާބެއް. عن أبي هريرة رضي الله عنه، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތެއް މި. އަޅުގަނޑު ވާނީ މި ކުރީގަ ކުރިން ދަންނަވާލެވުނު ގޮތަށް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ސީރަތާ ބެހޭގޮތުން ނުވަތަ އެކަލޭގެފާނުގެ ތަރުޖަމާ ބެހޭގޮތުން ވަރަށް ތަފްޞީލުކޮށް ވާހަކަ ދައްކާފަ. މި ބާބުގަ އަޅުގަނޑުމެން މާނައަކީ ރާވީންގެ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން ކުރެ ރާވީންގެ މައްޗަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު އެންމެ މުހިއްމު ފަރާތަކީ ޝައްކެއްވެސް ނެތް ގޮތުގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު. އަދި އެކަލޭގެފާނަށް ޠަޢުނު ކުރާ ނުވަތަ އެކަލޭގެފާނަށް ބަދުބަސް ބުނެ އެކަލޭގެފާނުގެ ޙަދީޘް ޢިލްމަށް ހުރި އަހުލުވެރިކަމާ މެދުގަ ޝުބުހަ އުފައްދާ ފަރާތްތައް އެންމެ ބޮޑު މަޤްޞަދަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ މެދުގަ ޝުބުހަ އުފެއްދުން. ސަބަބަކީ އެކަލޭގެފާނަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް ރިވާ ކުރެއްވުމުގަ އެންމެ ކުރީގަ ހުންނެވި ޞަޙާބީ. أن رسول الله صلى الله عليه وسلم سئل، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ސުވާލު ދެންނެވުނު. އޭގެ މާނައަކީ، ޞަޙާބީ ބޭކަލުން ކުރެ ބޭކަލަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވާލު ދެންނެވިއޭ، أي العمل أفضل؟ އެންމެ މަތިވެރިވެގެންވާ ޢަމަލަކީ ކޮބާ ހެއްޔޭ؟ މީހަކު ޢަމަލެއް ކުރާ ކަމަށްވާނަމަ، ކުރަން އޮތް އެންމެ މަތިވެރި ޢަމަލަކީ ކޮބާ ހެއްޔޭ؟ އެހިނދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ޖަވާބު ދެއްވަނީ. فقال: إيمان بالله ورسوله. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ﷲ އާ އެ އިލާހުގެ ރަސޫލް ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އީމާންވުމޭ. ސުވާލު ދެންނެވުނީ، އެންމެ ހެޔޮ ޢަމަލަކީ ކޮބައިތޯ؟ ޖަވާބުގަ ޙަދީޘް ކުރެއްވީ، އަޅުގަނޑުމެން ދެކޭ ދަންނަ ދުލުގެ ނުވަތަ ގުނަވަންތަކުގެ ޢަމަލެއްގެ ވާހަކައެއް ނޫން. ޙަދީޘް ކުރައްވީ إيمان، އީމާންވުމޭ، بالله ورسوله، ﷲ އާ އެ އިލާހުގެ ރަސޫލް ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އީމާންވުމޭ. މިން އަޅުގަނޑުމެންނަށް އެނގެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުގަ އެންމެ ހެޔޮ ޢަމަލަކީ ކޮބައިތޯ ސުވާލު ދެންނެވުނީމަ އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ އެންމެ ހެޔޮ ޢަމަލު. އެ ޢަމަލަކީ އެއީ ހިތުގެ ޢަމަލެއް. އެމަ ހިތުގަ އޮންނަ އެއްޗެއް އެއީ، ހިތުގަ ކަނޑައަޅާ އެއްޗެއް އެއީ ޢަމަލެއް. އެހެންވެ އީމާންކަމުގެ ހުރިހާ ކަމަކީ ވެސް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެ ވިދާޅުވަނީ، الإيمان هو العمل، އީމާންކަމަކީ އެއީ ޢަމަލެއް. قيل: ثم ماذا؟ ދެން ދެންނެވުނޭ، ދެން ކޮންކަމެއް ހެއްޔޭ؟ قال: الجهاد في سبيل الله. ޙަދީޘް ކުރެއްވީ ﷲ މަގުގަ ޖިހާދު ކުރުމޭ. މީ ހަމަގައިމުވެސް އަތްފައިން ކުރެވޭނެ ކަމެއް. ހިތުގަ ބާއްވައިގެންނެއް ނުއެއް ކުރެވޭނެ ޖިހާދެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް އެނގުނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާ ސުވާލު ދެންނެވުން މިދަނީ ހަމަ އެއްކަމަކާ ބެހޭ ގޮތުންކަން. އެއީ ޢަމަލުތަކުގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ ޢަމަލަކީ ކޮބައިތޯއޭ؟ الجهاد في سبيل الله، ﷲ މަގުގަ ޖިހާދު ކުރުމަކީ އެކި ގޮތްގޮތަށް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. ހަމައެކަނި ކޮންމެ ފަހަރަކު އެއީ ކަނޑިބަޑިން ކާފަރުންނާ ކުރާ ހަނގުރާމަ އެކަންޏެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން ވާ ކޮންމެ ޤުރުބާނީއަކީ ޖިހާދުގެ ވައްތަރެއް. އެހެނަސް މިތަނުގަ އެ ބަޔާން ކުރައްވަނީ ޢަދުއްވުންނާ ކުރިމަތިލާ ކުރެވޭ ހަނގުރާމާގެ ވާހަކަ. قال: ثم ماذا؟ ދެން ކޮންކަމެއް ހެއްޔޭ ދެންނެވިއޭ؟ قال، ޙަދީޘް ކުރެއްވިއޭ، حج مبرور، މަބްރޫރު ގޮތުގަ ވެވޭ ޙައްޖު. މި ރިވާޔަތް އަޅުގަނޑުމެން ބަލާލީމަ، އަޅުގަނޑުމެންނަށް އެނގެނީ، އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ގެންނަވާފައިވާ ރިވާޔަތް، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ މި ރިވާޔަތުން އަޅުގަނޑުމެންނަށް ދަލީލު ކޮށްދެނީ ތިން ކަމެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވާކަން. އެހެންވެގެން އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ޙަދީޘް ގެންނަވާފައިވޭ، باب فضل الحج المبرور، މަބްރޫރު ޙައްޖެއްގެ މާތްކަމުގެ ބާބުގަވެސް، ނުވަތަ މަބްރޫރު ޙައްޖެއްގެ މަތިވެރިކަމުގެ ބާބުގަވެސް. މަބްރޫރު ޙައްޖަކީ އެ ޙައްޖެއްގަ ފުރަތަމަ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރި، ޚާލިޞް ނިޔަތަކާއެކު، ދެއްކުންތެރިކަމެއް އިއްވުމެއް ނެތި ކުރާ ޙައްޖަކަށް ވާންޖެހޭ. ދެވަނަ ކަމަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ އެއްގޮތަށް އަދާކުރެވޭ ޢަމަލެއްކަމުގަ ވާންޖެހޭ. އަނެއްކަމަކީ، ޒުވާބު ކުރުމެއް، އަރާރުންވުމެއް، ފާފައަށް އަރައިގަތުމެއް، ޙައްޖުގެ ތެރޭގަ އިޙްރާމުގަ ވާހިނދު މަނާ ކުރެވިފައިވާ ކަންކަމުން ކުރެ ކަމަކަށް އަރާ ނުގަންނަ ގޮތުގަ އޭނަ ކުރާ ޢަމަލަކަށް ވާންޖެހޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، الحج المبرور ليس له جزاء إلا الجنة. މަބްރޫރު ގޮތުގަ ވެވޭ ޙައްޖަކީ ސުވަރުގެ ފިޔަވާ އެހެން ޖަޒާއެއް އެ ޢަމަލަށް ނުވާ ޢަމަލެކޭ. މި ޙަދީޘް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް ކުރިމަތިވެގެން އައިސްފާނެ އެއްކަމަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތަރުތީބަކުން އަޅުގަނޑުމެންނަށް ޚަބަރެއް ކުރައްވާފަ މިވަނީ. އެހެންނަމަވެސް، މި ޢިބާރާތް ނޫން، އެހެން ޢިބާރާތުން، އެހެން ތަރުތީބުން، އެހެން ކަންކަމުގެ ވާހަކަ ހަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ. އެހެން އަޅުގަނޑުމެން ދެންމެގެ މި ވާހަކަ ދެއްކީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ފަރާތްޕުޅުން ރިވާ ކުރައްވާފަ ރިވާޔަތު. އެ ރިވާޔަތުގަ މިއޮތީ ޝަހާދަތުގެ ދެ ކަލިމައަށް އޭނަ އީމާންވުމާ، ﷲގެ މަގުގަ ޖިހާދު ކުރުމާ، އަދި މަބްރޫރު ގޮތުގަ ވެވޭ ޙައްޖެއް. އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތެއް އައިސްފަވޭ. އެ ރިވާޔަތް އަޅުގަނޑު ދަންނަވާ، އެ ރިވާޔަތުގަ އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، قال قلت، ތިމަން ކަލޭގެފާނު ސުވާލު ދެންނެވީމެ. އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހަކީ ވަރަޢަވެރި، ތަޤްވާވެރި، އާދަޔާ ޚިލާފު ބޭކަލެއް. އެހެންވެ އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އަމިއްލަފުޅަށް ސުވާލު ދެންނެވި ކަމަށް އެ ވިދާޅުވަނީ. ކުރީ ރިވާޔަތުގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ސުވާލު ދެންނެވި ކަމަކަށް ނޫން އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ، އެކަލޭގެފާނުގެ އަރިހުގަ، މާނައަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މީހަކު ސުވާލު ދެންނެވިއޭ، އެ އަޑު އެކަލޭގެފާނު އައްސަވާ އެ ވާހަކަ އެ ބަޔާން ކުރައްވަނީ. މިތަނުގަ އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، قلت يا رسول الله، ތިމަން ދެންނެވީމޭ ﷲ ގެ ރަސޫލާއޭ، ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، أي الأعمال أفضل؟ ޢަމަލުތަކުގެ ތެރެއިން އެންމެ މާތް ޢަމަލަކީ ކޮބާ ހެއްޔޭ؟ قال، ޙަދީޘް ކުރެއްވި، الإيمان بالله، ﷲ އަށް އީމާންވުމޭ. މިތާނގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘެއް ނުކުރައްވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ނަންފުޅެއް. ޙަދީޘް ކުރުން، الإيمان بالله. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތުގަ އައިސްފަ އެބައި ބައެއް ލަފްޒުތަކުގަ، ދެންމެ އަޅުގަނޑު ދެންމެ ކުރިން މި ދެންނެވި ލަފްޒުގަވެސް އޮތީ، الإيمان بالله ورسوله، ﷲ އާ އިލާހުގެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އީމާންވުމޭ. މި ރިވާޔަތުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރުން، الإيمان بالله، ﷲ އަށް އީމާންވުމޭ، والجهاد في سبيل الله، ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ އަށް އީމާންވުމޭ އޮންނަ ކޮންމެ ތަނެއްގަ އޭގެ މުރާދަކީ އެއީ ﷲ އާ އިލާހުގެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އީމާންވުމޭ. ސަބަބަކީ، އީމާންކަމުގެ މަޤްޞަދު ޙާޞިލެއް ނުކުރެވޭނެ، ﷲ އާ އިލާހުގެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އީމާންވެގެން ނޫނިއްޔާ. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ ހަމަ އެއްވާހަކައެއް، والجهاد في سبيل الله، އަދި ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމޭ. قال قلت، ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ، أي الرقاب أفضل؟ އެންމެ ހެޔޮވެގެންވާ ކަމަކީ ކޮބާ ހެއްޔޭ އަދާކުރުމަށްޓަކާ ގާތްތިމާގެ ކަމުގެ ފަރާތުން ކަމުގަ ވިޔަސް؟ އެހިނދުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، أنفسها عند أهلها وأعلاها ثمنا. ހޭދަކުރުމުގެ ފަރާތުން ކުރާ ކަމެއް ކަމަށްވާނަމަ، އެއެއްޗެއް އޭގެ އަހުލުވެރިންގެ ތެރޭގަ އެންމެ އަގުބޮޑު، އެމީހުން އެޔަށް އެންމެ ލޯބިކުރާ، އެބައެއްގެ ތެރޭގަ އޭގެ ފުރިހަމަކަން އެންމެ ބޮޑަށް ދެކެވޭ އެއްޗެކޭ، ހޭދަކުރަން ވީ އެއްޗެހިތަކު ތެރެއިން އެންމެ ރަނގަޅު އެއްޗަކީ. ދެން އެކަލޭގެފާނު ދަންނަވަނީ، قال قلت فإن لم أفعل، ތިމަން ކަލޭގެފާނު އެގޮތަށް ކަންތައް ނުކޮށްފިއްޔާ ކިހިނެއްހޭ ވާނީ؟ މާނައަކީ، ހޭދަކުރާ އިރުގަ އެންމެ އަގުބޮޑު، އެންމެ ހެޔޮ، އެންމެ ރަނގަޅު އެއްޗެއް ނޫން ގޮތަކަށް އެއްޗެއް ހޭދަކޮށްފިއްޔާ، ދެން ވާނީ ކިހިނެއްހޭ؟ ނުވަތަ ތިމަންނަ އެފަދަ އެއްޗެއް ނުލިބިއްޖެއްޔާ، ދެން ހަދާނީ ކިހިނެއްހޭ؟ قال، ޙަދީޘް ކުރައްވަނީ، تعين صانعا وتصنع أو تصنع لأخرق. ތިބާ އެފަދަ ކަމެއް ކުރާ މީހަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭށޭ، އެމީހާގެ ކިބައިން ދަރުމަ ހޯދުމަށްޓަކާ. ތިމާޔަށް އަމިއްލައަށް އެކަން ނުކުރެވޭ ޙާލަތުގަ އެހެން މީހަކަށް ވާގިވެރިވާށޭ އެކަން ކުރުމުގަ. قلت، ތިމަން ދެންނެވީމޭ، يا رسول الله، أرأيت إن ضعفت عن بعض العمل، ތިމަންނަ ބައެއް ކަންކަން ކުރުމަށް ނުކުޅެދިއްޖެއްޔާ ދެން ކިހިނެއްހޭ ވާނީ؟ قال، تكف شرك عن الناس، ތިބާ މީސްތަކުންނަށް ނުބައެއް ފޯރުކުރުމުން ދުރުހެލިވާށޭ. މާނައަކީ ހެޔޮކަމުގެ ތެރެއިން ކަމެއް ކުރުމަށް ތިމާ ނުކުޅަދާނަ ވަންޏާ، އެހެން މީހުންނަށް ތިމާގެ ފަރާތުން އުނދަގުލެއް ކުރުމުން ދުރުހެލިވާށޭ. فإنها صدقة، އެއީ ތިބާއަށް ކުރެވޭ ޞަދަޤާތެކޭ. އެހެން ބައްލަވާ ލޮބުވެތި އަޚުންނޭ، ހަމައެކަނި ޞަދަޤާތަކަށް މިވަނީ އަޅުގަނޑު މީހަކަށް ކަމެއް ކޮށްދިނުމެއް ނޫން، މީހަކަށް އެއްޗެއް ފޯރުކޮށްދިނުމެއް ނޫން، މީހަކަށް އުނދަގޫ ނުކުރުން، މީހަކަށް ތިމާގެ ފަރާތުން އެއްވެސް ވަރެއްގެ ގެއްލުމެއް ނުދިނުން، އެއީވެސް ޞަދަޤާތެއް. فإنها صدقة منك على نفسك، ތިބާގެ ނަފްސަށްޓަކާ ތިބާ ކުރާ ޞަދަޤާތެކޭ. އެހެން ރިވާޔަތެއް ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ފަރާތްޕުޅުން އައިސްފަވޭ، قال سألت رسول الله صلى الله عليه وسلم، ތިމަން ކަލޭފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވާލު ދެންނެވީމޭ، أي العمل أفضل، އެންމެ ހެޔޮވެގެންވާ ޢަމަލަކީ ކޮބައިތޯ؟ قال الصلاة لوقتها، ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމޭ ޙަދީޘް ކުރެއްވި. މިތާގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ރިވާޔަތުގަ ޙަދީޘެއް ނުކުރައްވާ އީމާން ކަމުގެ ވާހަކަ. ޙަދީޘް ކުރައްވަނީ، الصلاة لوقتها، ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމޭ. قال قلت ثم أي، ދެން ތިމަން ދެންނެވީމޭ، ދެން ކޮންކަމެއްތޯއޭ؟ قال بر الوالدين، ޙަދީޘް ކުރެއްވި މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމޭ. قال قلت ثم أي، ދެން ތިމަން ސުވާލު ދެންނެވީމޭ، ދެން ކޮންކަމެއްތޯއޭ؟ قال الجهاد في سبيل الله، ދެން ޙަދީޘް ކުރެއްވީ ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމޭ. މި ރިވާޔަތްތަކުގެ ތަރުތީބު އަޅުގަނޑުމެން ބަލާލާއިރުގަ ގާތްކުރާ ގޮތްތަކެއް ހުއްޓަސް މީގަ ތަފާތުތަކެއް އެބަހުރި. އެހެން އަޅުގަނޑު މީ ކުރީގަ ދަންނަވާފަ ވާނެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވާލު ދަންނަވާ ބޭކަލުންނަށް އެކަލޭގެފާނު ސުވާލަށް ޖަވާބު ދެއްވުމުގަ ބަޔާން ކުރައްވަނީ އެބޭކަލަކާ އެންމެ ގުޅޭ ގޮތަށޭ. އެހެންވީމަ ހުރިހާ ބޭކަލުންނަށް އެއްތަރުތީބަކުން ޙަދީޘް ނުކުރައްވަފާނެ. އޭގެ މާނައެއް ނޫނޭ، އެއްބޭކަލަކު ވިދާޅުވާ ނުވަތަ އެއްބޭކަލަކަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވައިގެން އެބޭކަލަކު ރިވާ ކުރައްވާ ރިވާޔަތާ، އަނެއްބޭކަލަކު ބަޔާން ކުރައްވާ ރިވާޔަތެއްގެ ތަރުތީބު ތަފާތުވުމުގެ ސަބަބުން އެއީ ފުށުއަރާ ދޭއްޗެކޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙާލަތާ ގުޅިގެން އެކި ބޭކަލުންނަށް ބަޔާން ކުރަން. މިސާލަކަށް އަޅުގަނޑުމެން މި ރިވާޔަތްތަކަށް ބަލާލާއިރުގަ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ބަޔާން ކުރައްވަނީ އެކަލޭގެފާނު ކުރެއްވި ސުވާލެއްގެ ވާހަކައެއް ނޫން. ކޮންމެވެސް މީހަކު އައިސް ކުރި ސުވާލެއް. އެމީހާއަކީ ކާކުކަމެއް އެކަލޭގެފާނު ބަޔާން ކުރައްވާފައެއް ނުވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެފަދަ ބޭކަލަކަށް އެ ބަޔާން ކުރައްވަނީ ﷲ އާ އެއިލާހު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އީމާންވުމާ، އަދި ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމާ، މަބްރޫރު ޙައްޖެކޭ. އެފަރާތަކީ އެއީ ޙައްޖަށް ދާން ޖެހިފަ ނުވަތަ ޙައްޖަށް ނުގޮސް ނުވަތަ ޙައްޖަށް ދާން ބޭނުންވެފަ ހުރި ފަރާތަކަށް ވެދާނެ. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެތަނަށް ޙައްޖު ގެންނަވާފައި އޮތީ ތިންވަނަ ކަމެއް ގޮތުގަ. އެގޮތުން އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނަކީ ޒާހިދު ބޭކަލެއް، ވަރަޢަވެރިކަން ބޮޑު ބޭކަލެއް، ޣިފާރު ވަންހާގެ ބޭކަލެއް. ތިބޭފުޅުން އަޑު އައްސަވާނެ އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެވަޑައިގެންނެވުމުގަ، ޚާއްޞަކޮށް މުދަލުން ހޭދަކުރެއްވުމުގަ އެކަލޭގެފާނަކީ އާދަޔާ ޚިލާފު ބޭކަލެއް. އެހެންވީމާ، ވަރަށް ބޮޑަށް ސުވާލުވެސް އެކަލޭގެފާނު ކުރައްވާފަ މިވަނީ ހޭދަކުރުމާ ބެހޭ ގޮތުން. އެއްޗެއް ލިބިއްޖެޔާ ނުލިބިއްޖިއްޔާ ދެން ކިހިނެއްތޯ ހަދާނީ؟ އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފުރަތަމައިނުން ވެސް އީމާންކަމާ ޖިހާދުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ، ދެން އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ ސުވާލާ ގުޅިގެން މުދަލުގެ ތެރެއިން ހޭދަކުރުމަށް، ﷲ ގެ މަގުގަ ހޭދަކުރުމަށް އެންމެ ރަނގަޅުވާނީ ކޯއްޗެއްކަން. ދެން އެއަށްފަހު އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ އެއިން ގޮތެއް ނެތިއްޖެޔާ ދެން ހަދާނީ ކިހިނެއްތޯ؟ އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތުގަ އައިސްފަވޭ، އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވާލު ދެންނެވުމުން ނުވަތަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިމަން ކަލޭގެފާނަށް ނަޞޭޙަތް ދެއްވަމުން ޙަދީޘް ކުރި، ތިބޭފުޅުން އަޑުއައްސަވާނެ މި ވާހަކަ ޚުޠުބާގަ ވަރަށް ގިނަ. އެކަލޭގެފާނު ސުވާލު ކުރެއްވި ތިމަން ކަލޭގެފާނަށް ކޮންމެސް ޒިންމާއެއް މަޤާމެއް ޙަވާލު ކޮށްދެއްވާށޭ. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ އަބޫ ޛައްރޭ، އެއީ އަމާނާތެކޭ. އަދި ބުރަ ކަމެކޭ އުފުލަން. ޤިޔާމަތްދުވަހުން އެއީ މާޔޫސް ކަމެއްކަމުގަ، މޮޅި ކަމެއްކަމުގަ ވެދާނެ. ދުނިޔޭގަ ބޮޑު ބިޔަ މަޤާމެއް، ބޮޑު ވަޒީފާއެއް، ބޮޑު މަސްއޫލިއްޔަތެއް އުފުލަން ޙަވާލުވުމަކީ ބޮޑު އަމާނާތެއް. އެފަދަ ކަމެއް ތަޙައްމަލް ކުރުމަށް ތިމާގެ ކިބާގަ އެވަރު ކުޅަދާނަ ކަމެއް ނެތިއްޖެއްޔާ، އެކަމަކާ ޙަވާލު ނުވުން މާ ހެޔޮކަން ބޮޑު، އެކަމެއް ބޮލު އެޅުމަށްވުރެ. އެއީ ބޮޑު އަމާނާތެއް. އަދި މާދަމާ ޤިޔާމަތްދުވަހުން ތިމާއީ ކިތަންމެ ހެޔޮ މީހެއްކަމުގަ ވިޔަސް، އެ ޒިންމާ ފުރިހަމަ އަދާ ނުކުރެވިއްޖެ މާދަމާ ޤިޔާމަތްދުވަހު އެކަމާ މެދުގަ ހިތާމަ ކުރަން ޖެހިދާނެ. ކަލޭގެފާނަކީ ބަލިކަށި ބޭކަލެކޭ. މާނަ ކަލޭގެފާނަކީ ހިތްޕުޅު ބަލިކަށި، އަވަހަށް އަސަރު ކުރާ، އެހެން މީހުންނާ ކުރިމަތިލާން ދަތި ބޭކަލެކޭ. އެހެން އެކަލޭގެފާނު އުޅުއްވަމުން ގެންދެވީ އެފަދަ އުޅުއްވުމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވޭ، ކަލޭގެފާނުގެ އަތްޕުޅުގަ މުދަލެއް ނުބަހައްޓަވާށޭ ތިން ދުވަހަށްވުރެ އިތުރަށް. އެހެން އެކަލޭގެފާނުގެ އަތްޕުޅުގަ މުދަލެއް ނުހުންނާނެ ތިން ދުވަހަށްވުރެ އިތުރަކަށް. ދެން އެކަލޭގެފާނު އެގޮތަށް ފަތުވާ ދެއްވަމުން ގެންދެވި. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަވަހާރަވެވަޑައިގެންނެވުމަށްފަހުގަވެސް އެއްވެސް މީހެއްގެ އަތުގަ ތިން ދުވަހަށްވުރެ އިތުރަށް މުދާ ހުރުން ހުއްދައެއް ނުވާނެ. ނުރައްކާތެރި ފަތުވާ އެހެން ނޫންތޯ؟ އެހެންނަމަވެސް އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެއްވި އިރުޝާދެއް އެއީ. އެހެންވެގެން އަޅުގަނޑު ހަނދާން ބަލިކަމުގަ ނުވާނަމަ، ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގަ މަދީނާއިން ނިކުމެވަޑައިގަތުމަށް އެކަލޭގެފާނަށް އެންގެވި. ދައުލަތުގެ ފަރާތުން ހުންނާނެ ތަނާ ދިރިއުޅެވޭނެ ގޮތް ހަމަޖައްސައިދީ މަދީނާގެ ރަށްބޭރަށް ނެރުއްވެވި އެކަލޭގެފާނުގެ މި ފަތުވާއަށްޓަކާ. އެ ފަތުވާ ދިނުން މަތީ އެކަލޭގެފާނު ދެމިހުންނަވާތީ. އެ ކޮންމެ ގޮތެއްގަވެސް އެއީ ވަރާވެރިކަމުގެ ފަރާތުން މީހަކަށް ކުރެވިދާނެ ކަމެއް. އެހެން ނަމަވެސް އެއީ އެންމެންނަށް ލާޒިމުވާނެ، މަޖުބޫރުވާނެ ކަމެއް ނޫން. އެހެން އަޅުގަނޑު ދެންނެވީ އެބޭކަލަކަށް ޚާއްޞަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބޭކަލަކަށް ޚާއްޞަ ބައެއް އިރުޝާދެއް ދެއްވާފަ ހުރެޔޭ، އެކަހަލަ އިރުޝާދެކޭ އެކަލޭގެފާނަށް ދެއްވާފަ މިއޮތީ. ދެން މިއޮތީ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތް. އެކަލޭގެފާނު ސުވާލު ކުރެއްވި. ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހަކީ އެންމެ ފުރަތަމަ އިސްލާމް ވަޑައިގެންނެވި ބޭކަލުންގެ ތެރެއިން ބޭކަލެއް. ބޮޑެތި ވޭނާ އަނިޔާ ތަޙައްމަލު ކުރައްވަން ޖެހިވަޑައިގެންނެވި ބޭކަލެއް. މާނައަކީ، އެކަލޭގެފާނުގެ އީމާންކަމުގެ މައްސަލަޔާ މެދުގަ ސުވާލު އުފައްދާކަށް ނުޖެހޭނެ. އެއަށްވުރެ ބޮޑަށް އީމާންކަން ޤަރާރުވެ، މައްކާގެ 13 އަހަރުގެ ތައުޙީދުގެ ދުވަސްވަރުގަ މައްކާގެ މުޝްރިކުންގެ އަނިޔާޔާ ހުރިހާ ކަމެއް ތަޙައްމަލް ކުރައްވަމުން ގެންދެވި ބޭކަލެއް. އެހެންވީމާ، އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ أي العمل أفضل ސުވާލު ދެންނެވީމާ، އެކަލޭގެފާނު އީމާންކަމުގެ ވާހަކަ ޙަދީޘް ނުކުރައްވާ. އެހެންވެ ޙަދީޘް ކުރައްވަނީ، الصلاة لوقتها، ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުން. އެއީ އެންމެ ހެޔޮ ޢަމަލަކީ. ދެން ތިމަން ދެންނެވީ ކޮން ކަމެއްހޭ؟ بر الوالدين، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމޭ. ދެން ޙަދީޘް ކުރެއްވީ، الجهاد في سبيل الله، ﷲގެ މަގުގަ ޖިހާދު ކުރުމޭ. މި ޙަދީޘްތަކަށް ބަލާލާއިރުގަ، މި ޙަދީޘްތަކަކީ ޞައްޙަ ރިވާޔަތްތަކެއް. އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް މި ރިވާޔަތްތައް ގެންނަވާފައި. އަޅުގަނޑު މިހާރު ވާހަކަ ދައްކަމުން މިދަނީ ކޮންމެ ގޮތެއްގަ ވިޔަސް، އިމާމް ބުޚާރީ ޖަމާ ކުރައްވާފައިވާ އަލްޖާމިޢު ޞަޙީޙުގެ މުޚްތަޞަރު ޝަރަޙަ ކުރުމުގަ. އެހެންވީމާ، އަޅުގަނޑުމެން މި ދަރުސްތަކުގަ ބަޔާންކުރާ ކޮންމެ ރިވާޔަތަކީ، ކޮންމެ ޙަދީޘަކީ އެއީ ޢިލްމުވެރިން މެދުގަ ޚިލާފެއް ނެތި އުއްމަތް އެއްބަސްވެފައިވާ އޭގެ ޞައްޙަކަމާ މެދުގަ އިޤްރާރުވެފައިވާ ރިވާޔަތެއް ކަމުގަ ވެގެންދާނެ. އަޅުގަނޑު މި ޙަދީޘަށް ބަލާލާއިރުގަ މީ ކުރިން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނެ އީމާންކަމުގެ ބައިތަކާ ބެހޭގޮތުން ވާހަކަ ދެއްކިއިރުގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، الإيمان بضع وستون أو بضع وسبعون شعبة. އީމާންކަން 60 އެތައް ބަޔަކަށް ނުވަތަ 70 އެތައް ބަޔަކަށް ބެހިގެންވޭ. ދެން ޙަދީޘް ކުރައްވަނީ، أعلاها، އޭގެ އެންމެ މަތީ ދަރަޖައަކީ قول لا إله إلا الله. لا إله إلا الله ކިޔުމޭ. މާނައަކީ، މިތަނުގަވެސް އެންމެ ހެޔޮ ޢަމަލަކީ ކޮބާހޭ؟ إيمان بالله ورسوله. އެހެންވީމަ އީމާންކަމުގެ އެންމެ މަތީ ދަރަޖަ އެއީ ތައުޙީދަށް އީމާންވުން. އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، بني الإسلام على خمس. އިސްލާމްކަން ބިނާވެގެން ވަނީ ފަސް ކަމެއްގެ މައްޗަށް. شهادة أن لا إله إلا الله وأن محمدا رسول الله. ﷲގެ އިލާހުވަންތަކަމަށް، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ ﷲގެ ރަސޫލު ކަމަށް ހެކިވުމެއް. ބައެއް ރިވާޔަތްތައް އޮންނަ ގޮތުން، الإيمان بالله ورسوله، بني الإسلام على خمس، އިސްލާމްކަން ބިނާވެގެން ވަނީ ފަސް ކަމެއްގެ މައްޗަށޭ. އެއަށްފަހު ޙަދީޘް ކުރުން، الإيمان بالله ورسوله، ﷲއާ އެ އިލާހު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އީމާންވުން. މި ޙަދީޘްގަވެސް މިއޮތީ އެންމެ ހެޔޮވެގެންވާ ޢަމަލަކީ ކޮބައިތޯ މީހަކު ސުވާލު ދެންނެވި، ޙަދީޘް ކުރެއްވީ، إيمان بالله ورسوله. އެއަށްފަހުގަ ﷲގެ މަގުގަ ޖިހާދު ކުރުމާ އަދި އެއަށްފަހުގަ މަބްރޫރު ޙައްޖެއް ވުމޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ ޙައްޖުގެ ޢަމަލުގެ މަތިވެރިކަމާ މާތްކަން މި ރިވާޔަތުން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ. އެހެންވެގެން އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން، މަބްރޫރު ޙައްޖެއްގެ މާތްކަމުގެ ބާބުގަ މި ރިވާޔަތް އެކަލޭގެފާނު ގެންނަވާފަ. ދެން މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ 26 ވަނަ ޙަދީޘާ ބެހޭގޮތުން. އަޅުގަނޑު މިދަންނަވަނީ އިމާމް ބުޚާރީ އަލްޖާމިޢު ޞަޙީޙުގަ ގެންނަވާފައިވާ ނަންބަރެއް ނޫން. އަޅުގަނޑު މިދަންނަވަނީ މުޚްތަޞިރު ސަޢުދު ބިން ނާޞިރު ސިސްރީ ޙަފިޡަހުﷲ ގެންނަވާފައިވާ ތަރުތީބުގަ 26 ވަނަ ޙަދީޘް. އޭރުން ތިބޭފުޅުން ވެސް އެ ފޮތުން ޙަދީޘް ބައްލަވާލައްވަން ބޭނުންފުޅު ވެއްޖިއްޔާ ފަސޭހަފުޅު ވެގެންދާނެ. އެހެން 26 ވަނަ ޙަދީޘަކީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ބާބު ގެންނަވާފަނީ، باب إذا لم يكن الإسلام على الحقيقة وكان على الاستسلام أو الخوف من القتل. މީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ބާބު ގެންނަވާފަ ޢިބާރާތަކީ. އަޅުގަނޑު ހަމަ ކުރިން ދެންމެ އިޝާރާތްކޮށްލި ގޮތަށް އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ ފިޤުހުވެރިކަމަކީ މީ. ބައެއް މީހުން ވާހަކަ ދައްކާ އިމާމް ބުޚާރީއަކީ ފިޤުހުވެރި ބޭކަލެއް ނޫން. ހަމައެކަނި ޙަދީޘްތަކެއް ދަސްކުރައްވާފަ ކޮމްޕިއުޓަރެއް ކަހަލަ ބޭކަލެކޭ، ޖަމާ ކުރައްވާފަ ފޮތުގަ ލިޔުއްވާފަ ހުރީއޭ، އެކަލޭގެފާނަކީ ފިޤުހެއް ހުރި ބޭކަލެއް ނޫން. އެހެނަސް އިމާމް ބުޚާރީ ރަޙިމަހުﷲއަކީ ފިޤުހުގަ އަރާ ހުންނެވި ބޭކަލެއް. އެކަލޭގެފާނު މިތަނުގަ ވެސް ބަޔާން ކުރޭ އެކަލޭގެފާނުގެ ފިޤުހު އަންނަން އޮތް ޙަދީޘުން. އެހެން ބާބު ގެންނަވާފަ، إذا لم يكن الإسلام على الحقيقة. އިސްލާމްކަން އެމީހެއް ކިބާގަ ޙަޤީޤީ މާނާގަ ނެތްކަމަށްވާނަމަ، وكان على الاستسلام، އެ ޙާލަތުގަ ބެލޭނީ އެއީ ކިޔަމަންތެރިކަން އަދާކޮށްގެން އުޅޭ މީހެއްކަމުގެ. މާނައަކީ މީހެއްގެ ހިތުގެ ތެރެއަށް އީމާންކަން އެންމެ ފުރިހަމަ ގޮތުގަ ޖަމާވެފަ ނުވާ މީހަކު މުސްލިމުންގެ ޖަމާޢަތުގެ ތެރޭގަ، މުސްލިމުންގެ ލިސްޓުގެ ތެރޭގަ އުޅެމުންދާ ކަމަށްވާނަމަ، ބޭރުފުށުގެ ކިޔަމަންތެރިކަމަށް ބަލާ އޭނައަކީ ކިޔަމަންތެރިވެފައިވާ ނުވަތަ މުސްލިމެއްކަމުގަ ކީދާނެ. މި ރިވާޔަތް އަޅުގަނޑުމެން ޖެހިލީމަ ނުވަތަ އަޑު އަހާލީމަ އެނގޭނެ އަސްލު މި އެކަލޭގެފާނު ކީއްވެގެންކަން މިހެން މަފްހޫމް މި ކުރައްވަނީ. أو الخوف من القتل، ނުވަތަ މަރުން ސަލާމަތްވާން ވެގެން ކުރެވޭ އިޢުލާނެކޭ. މާނައަކީ އިސްލާމްކަމުގެ އިޢުލާން. ތިމަންނަ އިސްލާމް ވެއްޖެއޭ ނޫން ތިމަންނައަކީ އިސްލާމެކޭ ބުނާ ބުނުން އެއީ، އޭނާ މަރުން ސަލާމަތް ކޮށްދިނުމަށްޓަކާ އޮތް ވަސީލަތެކޭ. އަނެއް ބާބަކީ، އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ޙަދީޘް ގެންނަވާ ބާބު قول الله تعالى، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ވަޙީ ބަސްފުޅު، لا يسألون الناس إلحافا. މި އާޔަތުގެ ތަފްސީރުގެ ގޮތުގަ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ޙަދީޘް ގެންނަވާފަ. عن سعد بن أبي وقاص رضي الله عنه. ސަޢުދު ބިން އަބީ ވައްޤާޞްގެ ރިވާޔަތެއް މީ. އަޅުގަނޑުމެންނަށް ސަޢުދު ބިން އަބީ ވައްޤާޞް ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތެއް މިހާރު ޝަރަޙަ ކުރަމުން އައިސް މި ދިމާވި ފުރަތަމަ. އެހެން އަޅުގަނޑުމެން ޢާއްމު އުޞޫލަކުން ވެއްޖެއްޔާ މި ކުރިއަށް ގެންދަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން ކުރެ ބޭކަލަކު ޙަދީޘް ރިވާ ކުރައްވާ ރިވާޔަތް، އެ ބޭކަލަކު ފުރަތަމަ ރިވާޔަތާއެކު އަޅުގަނޑުމެންނާ ބައްދަލު ކޮށްފިއްޔާ ނުވަތަ ބައްދަލު ވެއްޖެއްޔާ، އެ ބޭކަލެއްގެ ތަރުޖަމާ ނުވަތަ އެ ބޭކަލެއްގެ ސީރަތާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ކުރިއަށް ގެންދަނީ. އިންޝާﷲ ދެން އަންނަ ރޭގަ އަޅުގަނޑުމެން ތަފްޞީލީ ގޮތެއްގަ ސަޢުދު ބިން އަބީ ވައްޤާޞް ރަޟިޔަﷲ ޢަންހުގެ ސީރަތާ ބެހޭގޮތުން ވާހަކަ ދައްކާނަން. އެކަލޭގެފާނަކީ މަޝްހޫރު ބޮޑެތި ޞަޙާބީ ބޭކަލުން ކުރެ ބޭކަލެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް 10 ބޭކަލެއްގެ ނަންފުޅު އެއްފަހަރާ އެއް ލިސްޓެއްގަ ޙަދީޘް ކުރެއްވި 10 ބޭކަލުން ކުރެ އެއް ބޭކަލެއް އެއީ ސުވަރުގެ ވަންތަވެރިން ކަމުގަ. އޭގެ މާނައެއް ނޫން، ތިބެން އަޑުއައްސަވާނެ، ސުވަރުގޭގެ އުފާވެރިކަން ދެއްވިފައިވާ 10 ބޭކަލުންގެ ވާހަކަ. އޭގެ މާނައެއް ނޫން، އެނޫން ބޭކަލުންނަށް އެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވިފަ ނުވެއެކޭ. އޭގެ މާނައަކީ މީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަމުން ގެންދޭ، أبو بكر في الجنة، عمر في الجنة، عثمان في الجنة، علي في الجنة. އެގޮތަށް ޙަދީޘް ކުރަމުން ގެންދޭ ތަރުތީބުން ގޮސް 10 ބޭކަލުންގެ ވާހަކަ އެއް މަޖްލިސެއްގަ އެއްފަހަރާ. އެހެންވީމާ، ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ދެފަ 10 ބޭކަލުންނޭ ނަން ދެވިފަ އެ އޮންނަނީ. އެއާ ޚިލާފަށް މިސާލަކަށް ތިބޭފުޅުން އަޑުއައްސަވާނެ އެހެން ބައެއް ބޭކަލުންގެ ވާހަކަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކި ޙާދިސާތަކާ ގުޅިގެން ބަޔާން ކުރައްވާފަވޭ ސުވަރުގޭގަ ކަމަށް. އެހެންވީމާ، މި ބޭބޭކަލުންނަކީ މިދެންނެވުނު ލިސްޓުގެ ތެރޭގަ ހިމެނޭ ބޭކަލުން. ސަޢުދު ބިން އަބީ ވައްޤާޞް ރަޟިޔަﷲ ޢަންހަކީ ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ދެވިފައިވާ ބޭކަލުން ކުރެ ބޭކަލެއް. އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ، أن رسول الله صلى الله عليه وسلم أعطى رهطا وأنا جالس فيهم. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔަކަށް އެކަލޭގެފާނު ބައްސަވަމުން ގެންދެވި. އާއްމުކޮށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ލިބިވަޑައިގަންނަވާ ބައި ބައްސަވަމުން ގެންދެވި. އެކަލޭގެފާނު ޖަމާ ކުރައްވާ ބޭކަލެއް ނޫން. ބައެއް މަޤާމުގަ އެކަލޭގެފާނު އަރިހުގަ މީހަކު ބުނަން ކެރުނު ވަރެއް އޮންނާނެ. އެކަލޭގެފާނު ބައްސަވަމުން ހުސްކޮށްލައްވަވާނެ. އެއްވެސް ޖެހިލުމެއް ނެތި. އެ މަންޒަރު ދެކިފަ އީމާންވާ މީހުން އެބަތިބި. ނޫނީ އެކަލޭގެފާނު އިމްތިޙާނު ކުރުމަށްޓަކާ އައިސް ސުވާލު ކުރޭ. އެކަލޭގެފާނަކީ ދުނިޔެ އަދައިގެން އުޅުއްވާ ފަރާތެއްތޯ ނުވަތަ މީސްތަކުންނަށް ހެޔޮކަން ފޯރުކޮށްދެއްވަން އުޅުއްވާ ފަރާތެއްތޯ ބެއްލެވުމަށްޓަކާ. ސަޢުދު ބިން އަބީ ވައްޤާޞް ރަޟިޔަﷲ ޢަންހު އެ ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު އެބައެއްގެ ތެރޭގަ އިންނަވަނިކޮށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔަކު މީހުންނަށް ބައްސަވަމުން ގެންދެވިއޭ. فترك رسول الله صلى الله عليه وسلم منهم رجلا. އޭގެ ތެރެއިން މީހަކަށް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނުދެއްވައޭ. ރަހްޠަކީ ގާތްގަނޑަކަށް ޖަމާޢަތެއްގެ މީހުން 10، 10އަކަށް ވުރެ މަދު، އެހާކަށްވަރުގެ 9ވަރަކަށް މީހުން މިސާލަކަށް. އޭގެ ތެރެއިން މީހަކަށް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނުދެއްވާ. لم يعطه. وهو أعجبهم إلي. އެކަމަކު ތިމަންނަޔަށް، ސަޢުދުގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނަށް އެންމެ ރަނގަޅުކަމަށް ފެންނަ މީހާ އެއީ. އެންމެ ރަނގަޅުކަމަށް ތިމަން ކަލޭގެފާނަށް އޭނަގެ ބޭރުފުށުން އޭނަގެ މުޢާމަލާތުން ފެންނަ މީހާ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނުދެއްވައޭ. فقمت إلى رسول الله صلى الله عليه وسلم فساررته. ތިމަން ކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން، ތެދުވެ ވަޑައިގެން އެކަލޭގެފާނު އަރިހުގަ ساررته، ސިއްރުން ވާހަކައެއް ދެންނެވީމެ. އެންމެން ތިއްބާ އެންމެންގެ ކުރިމަތީގައެއް ނޫން އެކަލޭގެފާނު އެ ވާހަކައެއް އެ ދަންނަވަނީ، ސިއްރުން އެކަލޭގެފާނު އަރިހަށް ވަޑައިގެން. فقلت، ތިމަން ދެންނެވީމެ، يا رسول الله، އޭ ﷲގެ ރަސޫލާ صلى الله عليه وسلم، ما لك عن فلان؟ ކަލޭގެފާނު ކީއްތޯ އެވީ މިވެނި މީހާޔަށް ތި ނުދެއްވީ؟ فوالله إني لأراه مؤمنا. ތިމަން ކަލޭގެފާނު ދެކޭ ގޮތުގަ އެއީ މުއުމިނެކޭ. ހެޔޮލަފާ މުއުމިނެކޭ. فقال، ޙަދީޘް ކުރެއްވި، أو مسلما، މުސްލިމެއް ނޫން. ނޫނީ މުސްލިމެކޭ ބުނުއްވާށޭ. މިހާރު މުހިއްމު ނުކުތާއެއް މި އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަން ޖެހޭ. އެކަލޭގެފާނު ވިދާޅުވީ މުއުމިނެކޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أو مسلما، މުސްލިމެކޭ. އެހެން ބުނާށޭ. فسكت قليلا. ތިމަން މަޑުކޮށްލީމެ އިރުކޮޅަކަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެހެން ޙަދީޘް ކުރެއްވީމަ ތިމަން ވާހަކަ ނުދައްކާ މަޑުކޮށްލީމެ. ثم غلبني ما أعلم منه. އޭނަޔާ ބެހޭގޮތުން ތިމަން ކަލޭގެފާނަށް އެނގޭ އެއްޗެއް އަނެއްކާވެސް ހިތުތެރޭގަ އެނބުރެން ފަށައިގެން، فعدت لمقالتي. ތިމަންނަ ކުރިން ބުނި ބަސް ބުނެފީމޭ. ކީއްވެގެން؟ ކީކޭ ބުނީ؟ فوالله إني لأراه مؤمنا. ތިމަން ދެކޭ ގޮތުގައި މުއުމިނެކޭ. فقلت يا رسول الله ما لك عن فلان؟ ކިހިނެއްހޭ ވީ އެމީހާ ކަލޭގެފާނު ތި ހޭދަ ނުކުރައްވަނީ ނުވަތަ ނުދެއްވީ؟ إني لأراه مؤمنا. ތިމަން ކަލޭގެފާނު ތިމަން ދެކޭ ގޮތުގައި މުއުމިނެކޭ. قال أو مسلما. ރަސޫލު ޙަދީޘް ކުރައްވަނީ މުސްލިމެކޭ ވިދާޅުވާށޭ. މުސްލިމެއް ނޫން. قال فسكت قليلا ثم غلبني ما أعلم منه. އަނެއްކާވެސް ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނު ހިތްޕުޅަށް ހަމަ އެ ވާހަކަ އެގޮތަށް އޭނަގެ ރަނގަޅުކަމުގެ ފަރާތުން ފެނިފަހުރި ކަންކަން ހިތަށް އަރައިގެން، فعدت لمقالتي. ތިމަންނަ ކުރިން ބުނި އެތި އަނެއްކާވެސް ބުނެފި. فقلت يا رسول الله، ތިމަން ދެންނެވީ ﷲގެ ރަސޫލާ صلى الله عليه وسلم، ما لك عن فلان، ކީއްވެގެންހޭ ކަލޭގެފާނު މިވެނި މީހާއަށް ތި ނުދެއްވެވީ؟ فوالله إني لأراه مؤمنا، ތިމަން ދެކޭ ގޮތުގަ އޭނާއަކީ މުއުމިނެކޭ. وعاد رسول الله صلى الله عليه وسلم لمقالته، އެކަލޭގެފާނު އެ ވިދާޅުވި ބަސްފުޅު އެކަލޭގެފާނު އަނެއްކާވެސް ވިދާޅުވި. فقال أو مسلما، أو مسلما، ނުވަތަ ތިބާ ވިދާޅުވާށޭ މުސްލިމެކޭ. މި ރިވާޔަތަށް އަޅުގަނޑުމެން ބަލާލީމާ، އަޅުގަނޑުމެންނަށް ފެންނަނީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެ ބަޔާން ކުރައްވާފަ، إذا لم يكن الإسلام على الحقيقة، ޙަޤީޤަތުގަ އެމީހަކު އެއީ އިސްލާމްކަމުގެ މަތީގަ ވާ މީހެއްކަމުގަ ނުވާނަމަ، އެމީހެއް ކިބައިން ފެންނަ ބޭރުފުށުގެ ކިޔަމަންތެރިކަމަކީ އެއީ އޭނާޔަށް އޭނާގެ ފެންނަ ފަރާތުން ފެންނަން ހުރި އިސްލާމް ކަމެކޭ، އަދި އޭނާ މަރުން ސަލާމަތް ކޮށްދޭނެ ކަމެއް. މާނައަކީ ހަމަގައިމުވެސް ޝަހާދަތް ކިޔައިގެން ހުންނަ މުސްލިމަކު މެރުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަނާ ކުރައްވާފަވަނީ. އެހެންވީމާ ކުރިރޭ އަޅުގަނޑުމެން އެވާހަކަ ދައްކާފަ ވާނީ. މި ރިވާޔަތުން އަޅުގަނޑުމެންނަށް އެނގެނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދި ޞަޙާބީ ބޭކަލުން އެ ދުވަސްވަރުގަވެސް ތަފާތުތަކެއް އެބަ ކުރައްވާކަން މުއުމިނަކާ މުސްލިމެއްގެ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ޢަޤީދާއަކީ މި މައްސަލާގަ، މި ރިވާޔަތުގަވެސް އަދި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޢުރާބީންނާ ބެހޭ ގޮތުން އަންގަވާފައިވާ، قالت الأعراب آمنا، އަޢުރާބީން ދަންނަވައި ތިމަންމެން އީމާން ވެއްޖައީމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، قالت الأعراب آمنا قل لم تؤمنوا، ކަލޭގެފާނު ވިދާޅުވި ތިމަންމެން އީމާނެއް ނުވޭ. ولكن قولوا أسلمنا، ތިމަންމެން އިސްލާމް ވެއްޖައީމޭ ބުނާށޭ. މާނައަކީ އީމާންކަން ހިތުގެ ތެރެއަށް ފުރާ ފުރިހަމަ ވެގެންނެއް އަދި ނާދެޔޭ. ތިމަންމެން މިތިބީ ބޭރުފުށުން ކިޔަމަންތެރިކަން ދައްކައިގެން. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އަދި އެނޫން ވެސް ބައެއް މަދު ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ މި ޙަދީޘާ އަދި އާޔަތުގަ އެ ބަޔާން ކުރައްވާފަނީ މުނާފިޤުންގެ ވާހަކަ. މާނައަކީ މިތަނުގަ އެ ބަޔާން ކުރައްވަނީ އެއީ މުނާފިޤުން ކަމެއް. އެހެންނަމަސް އަހުލުއްސުންނަ ވަލްޖަމާޢަތު ޢަޤީދާގެ ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔަކީ އީމާންކަން އެވަރަށް އެމީހެއްގެ ހިތުގަ ޤަރާރުވެގެން ނުދާ މީހުން. އެހެންވީމަ ފަހަރެއްގަ އަޅުގަނޑުމެން މި ދިރިއުޅޭ ޒަމާނުގަ އީމާންކަމުގެ އަހުލުވެރިޔަކު ޙަޤީޤީ މާނާގަ މި ރިވާޔަތުގަ މިހިރަ ފަދަ އީމާންކަމުގެ އަހުލުވެރިޔަކު ނުފެނުމަކީ އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑު ވާނީ މީ ކުރިން އީމާނާ އިސްލާމްގެ ވާހަކަ ދައްކާފަ. މިތަނުގަ އީމާން އަދި އިސްލާމް ނުވަތަ މުސްލިމް ނުވަތަ މުއުމިން އެކީގަ އަތުވެއްޖެ ތަފާތު ދޭއްޗެކޭ. އެހެނަސް ޤުރުއާނުގެ އާޔަތެއްގަ ނުވަތަ ޙަދީޘެއްގަ މުސްލިމް ނުވަތަ މުއުމިން ނުވަތަ އިސްލާމް ނުވަތަ އީމާން ވަކިން އެކަނިމާ އެކަނި އިންފިރާދީކޮށް އަތުވެއްޖިއްޔާ އެއީ އެ ދެ މާނާގަ ހިމެނޭ ކަމެކޭ. މިތަނުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ އެންމެ މުހިއްމު ނުކުތާއަކީ، އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބޭކަލުން ބައްސަވާފަވާ ގޮތުން، އެބޭކަލުން ދާއިރާތަކެއް އަޅުއްވާފަވޭ، ނުވަތަ ވަށްބޮޅުތަކެއް އަޅުއްވާ. ފުރަތަމަ ކުޑަކޮށް އެއްބޮޅު، އެއަށްފަހު އޭގެ ބޭރުގަ އަނެއްބޮޅު، އެއަށްފަހު އޭގެ ބޭރުގަ އަނެއްބޮޅު. މީ އިޙްސާންތެރިކަމާ، އީމާންތެރިކަމާ، އިސްލާމްކަމާ. އަޅުގަނޑުމެންނަށް ފެންނާނެ ޖިބްރީލް ޙަދީޘްގެ ގޮތުގަ މަޝްހޫރުވެފައިވާ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ސުވާލު ކުރެއްވި، ما الإسلام، އިސްލާމް ކަމަކީ ކޮބައިތޯ؟ ما الإيمان، އީމާން ކަމަކީ ކޮބައިތޯ؟ ما الإحسان، އިޙްސާންތެރިކަމަކީ ކޮބައިތޯ؟ މީ ތަފާތު ތިން ދަރަޖައެއް. އިސްލާމް ކަމަށް ނިސްބަތްވާ މީހުންގެ ތެރޭގަ ތަފާތު ތިން ދަރަޖައެއް މީ. އެހެންވީމާ، އެންމެ ބޭރަށް އެއޮތީ އިޙްސާންތެރިކަން. އިޙްސާންތެރިކަން ހުންނަ މީހާގެ ކިބާގަ އީމާންކަން ވެސް ހުންނާނެ، އިސްލާމްކަން ވެސް ހުންނާނެ. އިޙްސާންތެރިކަން ހިތަށް ވެރިވެ، އިޙްސާންތެރިކަމުގެ ދަރަޖައަކީ ކޮބާ؟ أن تعبد الله كأنك تراه فإن لم تكن تراه فإنه يراك. ތިބާ ﷲ އަށް އަޅުކަން އަދާ ކުރުމޭ، ތިބާ ﷲ ދެކެ ދެކެ ހުރެ އަޅުކަން ކުރާ ފަދަ. ތިބާއަށް ﷲ ނުފެނުނަސް އެ އިލާހު ތިބާ ބައްލަވަޑައިގެންވާނެ. ދެން އަޅުގަނޑުމެން ސުވާލު ކުރަންވީ އަޅުގަނޑުމެންގެ ނަފްސަށް، އަޅުގަނޑުމެންނަށް އެ ދަރަޖައެއް ދެވޭތޯ އަޅުކަމުގަ؟ ﷲ ތިބާ ބައްލަވާވޮޑިގެންވާކަން އިޙްސާސްކޮށްގެން ހުރެތޯ ނަމާދު ޤާއިމު ކުރެވެނީ؟ މިސާލު، އަޅުކަން އަޅުގަނޑުމެންނަށް ކުރަމުން ދެވެނީ. އިޙްސާންތެރިކަމުގެ ދަރަޖަ. އެ އިޙްސާންތެރިކަން އެއީ ބޭރުގަ އޮތް ރޮނގު. އެ ރޮނގު ތެރޭގަ އޮންނާނެ އިސްލާމާ އީމާން. ނޫނީ އީމާންއާ އިސްލާމް. އެހެންވީމަ އެ ރޮނގު ނުލައިފިއްޔާ ދެން އޮތް ރޮނގަކީ އީމާންކަމުގެ ރޮނގު. ނުވަތަ އީމާންކަމުގެ ދަރަޖަ. މުއުމިނަކަށް ވެއްޖެއްޔާ މުސްލިމަކަށް ވާނެ. އެތެރެއިން އޮތް ރޮނގު ފުރިހަމަ ވެފައި އިންނާނެ. މާނަ އީމާންކަން އެމީހެއްގެ ހިތަށް ޤަރާރު ވެއްޖެއްޔާ އެމީހަކީ މުސްލިމެއް. އެކަމް މުސްލިމެއް، ކޮންމެ މުސްލިމަކީ މުއުމިނަކަށް ވާކަށް ނުޖެހޭ. ކޮންމެ މުސްލިމަކީ މުޙްސިނަކަށް ނުވަތަ އިޙްސާންތެރިޔަކަށް ވާކަށް ނުޖެހޭ. ނުވެދާނެ. ނުވާނެ. ލާޒިމެއް ނުކުރޭ. ހަމަ އެގޮތަށް ކޮންމެ މުއުމިނަކީ ވެސް އެއީ އިޙްސާންތެރިޔަކަށް ނުވެދާނެ. މުޙްސިނަކަށް ނުވެދާނެ. އެކަމަކު އަޅުގަނޑުމެން ބޭރުފުށުން ނިންމާނީ މުސްލިމެއް ވިއްޔާ އެއީ އިސްލާމް ދީނަށް ނިސްބަތްވާ، އޭނައަށް އިސްލާމްކަމުގެ ފަރާތުން ޙައްޤުތައް ލިބިގެންވާ މީހެކޭ. އޭނަގެ މުދަލާ، އޭނަގެ ލެޔާ، މި ހުރިހާ އެއްޗެއް ޙުރުމަތްތެރިވެގެންވާ މީހެކޭ. އޭނާ މެދު މުޢާމަލާތް ކުރެވޭނީ މުސްލިމެއް ގޮތަށް. އެހެންނަމަވެސް އޭނަ ކިބާގަ އީމާންކަން ފުރިހަމަވެފަ ނެތިދާނެ. ފަހަރުގަ އޭނަ ކިބާގަ އީމާންތެރިކަން ހުއްޓަސް އިޙްސާންތެރިކަމާ ހަމަޔަށް އޭނަ ނުފޯރާ ހުރެދާނެ. އިރާދަކުރެއްވިޔާ އިންޝާﷲ އަޅުގަނޑުމެންނަށް ވަގުތު ވެއްޖިއްޔާ ޙަދީޘްގެ އިތުރު ވާހަކަތަކަށް ރިޢާޔަތްކޮށްލާން. އަޅުގަނޑުމެންނަށް މި އެނގުނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވަން މި މަސައްކަތް ކުރައްވާފަނީ އެކަލޭގެފާނަށް މިކަން މި ހިނގަމުންދާ ގޮތެއް. އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރެއްވި ކަމަކީ، فضرب رسول الله صلى الله عليه وسلم بيده، އެކަލޭގެފާނުގެ އަތްޕުޅުގަ ޖައްސަވާ، فجمع بين عنقي وكفي، ތިމަންކަލޭގެފާނުގެ ކަނދުރާފުޅާ އަދި އަތްތިލަޔާ އެކުގަ ޖަމާ ކުރައްވާފަ ޙަދީޘް ކުރެއްވިއޭ. ލޯބިން އެ ގާތްކޮށްލުމުގެ ގޮތުން، أقبل سعد، أقبل أي سعد، ތިމަންކަލޭގެފާނާ ދިމާ އެނބުރިލާށޭ. يا سعد، އޭ ސަޢުދުގެފާނު. މިހާރު މި ވަރަށް ޚާއްޞަ މަޤާމަކަށް ޞަޙާބީ ބޭކަލަކު އުފާވެވަޑައިގަންނަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއިން ބޭކަލެއްގެ ގައިގަ އަތްޕުޅު ބީއްސަވާފަ. މިހާރު ވަރަށް ބޮޑަށް ޖަމާ ކުރާ އެކަލޭގެފާނުގެ އަރިހަށް ގާތް ކުރައްވާފަ، ކުރިމައްޗަށް އެނބުރިލުމަށް ޙަދީޘް ކުރައްވާފަ، ވަރަށް ސީދާ ސީދާ ޙަދީޘް ކުރައްވަނީ، يا سعد، އޭ ސަޢުދުގެފާނު، ހަނދުމަ ބަހައްޓަވާށޭ. إني لأعطي الرجل وغيره أحب إلي منه. ތިމަންކަލޭގެފާނު މީހަކަށް އެއްޗެއް ދީފާނޭ، ދޭއިރުގަ ނުދޭ މީހާ ތިމަންކަލޭގެފާނު ހިތްޕުޅަށް އެމީހަކާ މެދު އޮތް ލޯބި މާ ބޮޑުވެދާނޭ. އެމީހުން އެނގިއްޖެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މީހަކަށް އެއްޗެއް ދެއްވުމާ ނުދެއްވުން އެއީ އެމީހެއްގެ ލޮބުވެތިކަމާ ނުވަތަ އެމީހެއްގެ ނުރުހުން، އެމީހަކާ މެދުގައި ނުރުހުންތެރިކަން ދަލީލުކޮށްދޭ ކަމެއް ނޫނޭ. ކީއްވެގެން؟ خشية أن يكبه الله في النار على وجهه. ފަހަރުގަ އެމީހަކަށް އެއްޗެއް ލިބިގެން އެމީހާ މޫނު ވަތަށް ﷲ ނަރަކަޔަށް ވައްޓަވާލައްވަފާނެތީ، ނުވަތަ ބައެއް މީހުންނަށް ތިމަންކަލޭގެފާނު ލޯބިވެވަޑައި ނުގެންނެވިޔަސް ދެއްވަމޭ، އޭނާ ނުދީ ދޫކޮށްލާފިއްޔާ، އޭނާ ފަހަރުގަ ދީނުން ބޭރުވެ، ނުވަތަ ދީނުގެ ކަންތަކާ މެދު ނުރުހުންތެރިވެގެން އޭނާ ﷲގެ ކޯފާޔަށް ހުށަހެޅިގެން ހިނގައިދާނެތީ. މީހުންގެ ތެރޭގަ ބައެއް މީހުން ތިބޭ ގޮތް ދީނަށް ލޯބި ޖެއްސުމުގެ ގޮތުން ބައެއް މީހުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގިނައިން ދެއްވަ ނުވަތަ ދެއްވަވާ، އެހެން ދެއްވެވުމާ ނުދެއްވުމަކީ އެއީ ލޯތްބާ ނުލޯތްބާ ގުޅުން ހުރި ކަމެއް ނޫނޭ ބަޔާން ކުރައްވަނީ. އިންޝާﷲ އިރާދަކުރެއްވިޔާ އަންނަ ހަފްތާގަ އަޅުގަނޑުމެން އިތުރަށް ސަޢުދުގެފާނުގެ ތަރުޖަމާއާ އެކަލޭގެފާނުގެ ސީރަތާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލާނެ. އިންޝާﷲ މުހިއްމު ދަރުސަކަށް ވެގެން ދާނެ. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ހުރި ޢިބްރަތްތަކުގެ މައްޗަށް އަޅުގަނޑުމެން އިންޝާﷲ އިޝާރާތްކޮށްލާނަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ ފުރިހަމަ މުއުމިނުން ކަމުގަ ލައްވަވާ، އަދި މުޙްސިނުން ކަމުގަ ލައްވަވާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެންމެ މަތިވެރި ސާފު ހިތްތަކާއެކުގަ ޙާޟިރު ކުރެވޭ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.